เดินทางมาจากระยองแม่นบ่ บาดนี้ โอ้ย กว่าสิฮอดบ้าน รถติดบักคักเลย ปกตินั่นบ่ สิฮอดบ้านประมาณตี 3 ตี 4 คันแม่นออกเวลานี่ แต่ว่ามื้อนี้ โอ้ย ฮอดบ้านประมาณ 10 โมง 11 โมงพู้นน่ะ รถติดคักจนว่าได้เปลี่ยนกันขับแหม พ่อบ้านเพิ่นก็เมื่อยเนาะ เพิ่นปวดขา พอตามาฮอดบ้านก็แวะบ้านย่าซะก่อน แวะบ้านย่าได้จักคราว บัดนี้ก็สิกลับมาบ้านเจ้าของ เพราะว่าสิมาหาลูกสาว มารับลูกสาวไปนอนบ้านย่า เบิ่งติ เบิ่งติล่ะเนาะ เด็กน้อย อู้ย ว่าแต่มาฮอดเพิ่นก็แล่นฮับเด้ กลับบ้านมารอบนี้ โอ้ย เด็กน้อยหลายกว่าเก่าว่าติ ก็สิมีลูกสาวแล้วก็หลานสองคน เด็กน้อยเนาะ มาฮอดก็ถามหาขนมเลยเด้นั่นน่ะ พอแต่เห็นขนมหลายๆ บาดนี้ โอ้ย เพิ่นตื่นตาตื่นใจดีใจบักคักเลย พอแต่กินข้าวเช้าแล้วบาดนี้ โอ้ย บ่พอคาว อากาศนี่บ่ หูย ร้อนแฮงแหม ร้อนแบบร้อนแผดเผา ร้อนแบบคือสิบ่ยั้งนี่เนาะ ร้อนปานซ้อมตกนรกก็ยังว่า ก็เลยพากันออกมาเล่นน้ำอยู่หน้าบ้านบัดนี้ หม่องประจำเพิ่นเด้นี่ หม่องประจำลูกสาวกับหลานชาย ทุกมื้อเพิ่นต้องได้มาเล่นน้ำ เพราะว่าอากาศร้อนแหม ลูกสาวเพิ่นก็สระผมให้แม่อย่างดีเด้นั่นน่ะ ส่ำนี้ก็มีความสุขแล้วเนาะ อยู่มอๆ แมๆ กับลูกกับพ่อกับแม่กับครอบครัวเฮา ตกแลงมาบาดนี้ไปทุ่งนา ไปนาอ้ายลูกพี่ลูกน้องนั่นล่ะ เพิ่นต่อยบักหุ่งให้ อู้ย หน่วยบักใหญ่ แต่ว่านาก็บ่ไกลดอก แนมไปจากเฮือนก็เห็น อยากสิบอกว่าตอนลงไปนั่นบ่ ขี่จักรยานไฟฟ้าไป บาดนี้จักรยานก็แบตสิเบิด หมาก็ไล่ บาดนี้ โอ้ย บิดว่าซั่น เกือบแม่นหมากัดก็ยังว่า ได้บักหุ่งมาแลงนี้ว่าสิฝานตำกินแซ่บๆ กับปิ้งปลา ก็เป็นปลาแดดเดียวที่เอามาแต่ระยองนั่นล่ะ ปลาสีบางหลวง มีปิ้งปลา แล้วก็ว่าสิย่างกุ้งนำ กำลังยืนฝานบักหุ่งอยู่ บาดนี้ลูกสาวแล่นมา เพิ่นสิถือบักแก้วมังกรมาให้ปาดให้กินนั่นนะ ถือแล่นมา เพิ่นว่าเฮ็ดหลุดมือ โอ้ย จนว่าเละข้างหนึ่งเนาะ กินได้เคิ่งเดียว แต่ละมื้อนี่ โอ้ย วุ่นวายดีคือหยังนี่ ตอนนี้ก็เริ่มค่ำเริ่มมืดแล้ว บัดนี้เพิ่นก็พากันนั่งถ่ากินข้าวเด้นั่นน่ะ ก็เลยบอกพ่อบ้านไปดังไฟ ปูสาดออก บาดนี้ย่างกุ้งย่างปลา เด็กน้อยนั่นบ่ โอ้ย กินน้ำส้มน้ำหวานฉ่ำเลย ก็คงว่าอากาศมันร้อนแหม มื้อนี้สิปิ้งแค่ตัวเดียวพอเด้ ปลาข่อนั่นน่ะ เบิ่งติล่ะ ตัวบักใหญ่หนึ่ง ในระหว่างนี้เด็กๆ เพิ่นก็มานั่งถ่าเด้ มานั่งเฝ้าพ่อเพิ่น บ่พอคาวก็ตีกัน บาดนี้ โอ้ย จักแม่นไผต่อไผไห้แหน่ อยู่นำกันก็บ่ถืกกันเด้เดี๋ยวนี้ แต่ว่าคันเพิ่นบ่ได้อยู่นำกันน่ะ บ่คิดฮอดกันดีดี ลูกสาวออกัสนั่นเพิ่นก็เป็นเอื้อยเด้ เป็นเอื้อยหมู่ หลานสองคนนี่ก็เป็นลูกของอ้ายเนาะ ลูกของอ้ายข้อยนี่ล่ะ กำลังมาอยู่นำได้บ่ทันได้โดนอยู่ ก็เลยบ่ทันได้ไปโรงเรียน เปิดเทอมนี่ล่ะ หลานชายก็สิได้ไปโรงเรียน แต่ว่าตอนนี้ไปแต่เอื้อย ไปแต่ออกัส เวลาเพิ่นไปโรงเรียนนั่นบ่ เพราะว่าเพิ่นทรงคิดฮอดกันเด้ เลิกโรงเรียนมาแล่นกอดกันพู้นเด้นั่นน่ะ แต่ว่าคันอยู่นำกันบัดตีกันซุมื้อ ตอนนี้ก็เป็นเวลาประมาณทุ่มหนึ่งนี่ล่ะ อู้ย บรรยากาศดีบักคักเลย ดีนะบ่ตุยว่าติ อู้ย จะแม่นร้อนคักร้อนแน่ รู้สึกว่ามันร้อนกว่าอยู่ระยองอีกแหม เด็กๆ เพิ่นก็เข้าไปหาจงหาจานมานั่งเตรียมไว้ถ่าเด้นั่นน่ะ ไว้ถ่าใส่ย่างกุ้งนั่นนะ ส่วนข้อยบาดนี้หิ้วเอาถุงบักเขือเทศ เอามาแต่บ้านย่านั่นล่ะ ทำหน้าที่ตำบักหุ่ง เฮ็ดซอยกันผู้ละอย่างละแนว แม่ก็ยำหน่อไม้ต้มไว้ หน่อไม้นั่นน่ะก็มาแต่บ้านย่าเด้นั่นน่ะ ขนาดว่าไปแวะคราวเดียวเนาะ ย่าก็จักขนหยังต่อหยังให้แน่ว่าติ บ่จักหน่อไม้ บ่จักบักเขือทงเขือเทศ อู้ย อยากสิบอกว่าค่ำแลงนี่นะบ่ อู้ย วุ่นวายดีคือหยังนี่ บ่พอคาวก็ฮ้องใส่ผู้นั้น บ่พอคาวก็ฮ้องใส่ผู้นี้ เด็กน้อยมันละดื้อเนาะ ตามประสาสมวัยนั่นล่ะ พอแต่ย่างกุ้งเสร็จเรียบร้อย บาดนี้เอาปลาขึ้นย่าง อู้ย ตัวบักใหญ่หนึ่งเต็มไม้หีบเลยเด้นั่นน่ะ ไม้หีบพะนะ เหล็กย่าง ในระหว่างนี้ข้อยก็ตำบักหุ่งเสร็จเรียบร้อยแล้วเด้ เอามาวางไว้นั่งถ่า บาดนี้ย่างปลาย่างกุ้งก็บ่แล้วจักเทื่อ เลยว่าแม่เฮาบ่มีผักกินก็ตำบักหุ่งเด้ บ่มีผักหยังเลยบ่ว่าซั่น แม่ก็เลยว่าไปหาเก็บเอายอดผักกระถินพู้นน่ะ ผักกระถินริมรั้วอีหลีเด้อนั่นน่ะ มีแต่ยอดอ่อนๆ งามๆ แนมไปบาดนี้เห็นผักอีตู่ เอาเก็บมาแหน่จักหน่อย นี่ล่ะเนาะบ้านเฮาว่าแต่อยากหยัง ย่างไปนำฮั้วนำสวนก็พอได้เก็บกินอยู่เด้ เอาพอละ เอาส่ำนี่ล่ะ เอาแต่พออิ่ม เสร็จเรียบร้อยแล้ว บาดนี้หันมาเบิ่งปิ้งปลาเริ่มเหลืองแล้ว เริ่มสุกแล้ว อู้ย หอมบักคักเด้นั่นน่ะ ขนมาจากระยองพู้นเด้นั่นน่ะ ปลาแดดเดียวก็ได้ ตัวใหญ่ๆ จั่งสิย่างก็แซ่บ ทอดก็แซ่บ มาเด้อ มาเด้อ บาดนี้กินข้าวแลงนำกันจ้า ในระหว่างนี้พ่อก็ย่างไปเก็บผักพายมากินกับตำบักหุ่ง ลูกสาวว่า แม่ แม่ มื้อนี้กินข้าวนอกบ้านบ่ เพิ่นว่า ก็เลยว่าแม่น กินข้าวนอกบ้านนั่นล่ะ ไปปูสาดกินข้างนอกพู้นเนาะ ในอยากแนวกินแลงนี่ก็สิมีส่ำนี่เลย คนอีสานบ้านเฮาบ่ได้กินหลายอย่างหลายแนวเด้ ตำบักหุ่ง ย่างกุ้ง แล้วก็ปิ้งปลาข่อตัวหนึ่ง กินนำกันหลายๆ คน ส่ำนี่ก็แซ่บแล้วจ้า ความสุขบ้านเฮาเนาะ